ตื่นเช้ามาก็มีแต่คนถามว่ามื้อนี้เจ้าสิไปหล่อไส มื้อนี้ข่อยมาเทศบาลเมืองวังน้ำเย็น ข่อยมาโรงเรียนผู้สูงอายุของเทศบาลเมืองวังน้ำเย็น ไปเทศบาลเมืองวังน้ำเย็นนำกัน นี่ล่ะมาฮอดแล้ว โอ้ย โอ่โถงใหญ่ นี่ล่ะหม่องเฮาเห็นอยู่นี่ คือศูนย์การแพทย์วังน้ำเย็น ของเทศบาลเมืองวังน้ำเย็นเด้อจ้า ข่อยสิพาเข้าไปข้างใน ประตูเพิ่นก็เป็นประตูอัตโนมัติเนาะ เข้ามาก็สิมีเจ้าหน้าที่คอยดูแลอำนวยความสะดวกให้เฮาเด้อจ้า เพิ่นก็สิถามเฮาว่ามาหาหมอวันนี้เป็นอะไรคะ เพิ่นก็สิสอบถามอาการเฮาทั่วๆ ไปนั่นล่ะ แล้วเฮาก็มีหน้าที่ที่จะต้องจกบัตรประชาชนให้เพิ่นล่ะเนาะ เพิ่นก็สิถามอาการเฮาทั่วไปนู่นนี่นั่น และมามื้อนี้เนาะ ข่อยก็เจอ สท 2 เพิ่นก็มาคอยบริการพี่น้องประชาชนทั่วไปคือกันจ้ะ และนอกจากนี้ก็ยังเจอท่านรองนายกได้นี่ คือท่านรองนายกนะคะ รองโอม สวัสดีค่ะท่านรอง รองนายกเฮาก็เป็นผู้ตาฮักคือหยังนี่เด้อ พอเรียบร้อยแล้ว เฮาก็ท่าหมอเด้บัดนี้ ท่าหมอเฮาก็สิไปเลาะนะคะ ไปกันนั่นล่ะ ไปแพทย์แผนไทยนั่นล่ะเด้อ เพิ่นก็หลายหลาย ต้องรอคิว วัยรุ่นเฮาสิมานวดกัน ไปนี่ล่ะ หาเลาะนี่ล่ะ นั่น สวัสดีจ้า อสม. เนาะ เจอกันก็ทักทายกันตลอดเลย เป็นผู้ตาฮักคือหยังนี่ แผนกกายภาพบำบัดเฮาก็มีคือกันเด้อจ้าเด้อ มีเครื่องอำนวยความสะดวกครบครันเด้อ มีลิฟต์พร้อม ขึ้นไปชั้น 2 ชั้น 3 พุ้นละ บันไดก็มี ผู้ใดถนัดสิขึ้นลิฟต์ก็ขึ้นไป ผู้ใดถนัดขึ้นบันไดก็ขึ้นไปเด้อจ้า ห้องน้ำเพิ่นก็แยกสัดส่วน ห้องน้ำชาย ห้องน้ำหญิง และก็สะอาดสะอ้านมากๆ จ้ะทุกคน หลังจากสำรวจแล้วเฮาก็มาพบหมอเนาะ ก่อนจะถึงห้องหมอก็เจอพี่ๆ หลายๆ คน สวัสดีจ้าพี่ อสม. ก็สิมี อสม. แบบนี้ล่ะมาทุกมื้อ เพิ่นก็สิมีหน้าที่ประจำอยู่ตรงหน่วยต่างๆ เช่น วัดความดัน วัดส่วนสูง พี่ๆ น้องๆ ก็น่าฮักทุกคนเลย ท่านเลขานายกเด้นี่ก็มาคือกัน และมีอีกคนหนึ่งที่อยากจะแนะนำให้ทุกคนได้รู้จัก ก็คือพี่สมคิด พี่ผู้ใหญ่บ้าน พี่ อสม. มีหลายๆ ตำแหน่งเนาะ เป็น อสม. ดีเด่นประเทศไทยพุ้นเด้ หลังจากพบหมอแล้ว เฮาก็ออกมาข้างนอกเนาะ สิมาหาพี่ๆ โรงเรียนผู้สูงอายุล่ะนี่ รุ่นพี่เฮาเด้นี่ ในอนาคตเฮาก็จะมาเรียนคือกันจ้า โรงเรียนผู้สูงอายุเทศบาลเมืองวังน้ำเย็น เพิ่นมีการเรียนการสอนทุกวันพฤหัสบดี อาทิตย์ละ 1 วันนะคะ ทุกคน คลิปนี้ก็เอาส่ำนี้ล่ะเนาะ เจอกัน EP 2 เด้อจ้า